హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సాయి తెలుగు స్టైల్స్ అండ్ బ్లాగ్స్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? నేను బాగున్నాను, మీరు అందరూ బాగున్నారని అనుకుంటున్నాను. ఈరోజైతే దసరా కదండి, అందరికీ దసరా శుభాకాంక్షలు అండి. ఈరోజైతే నేను గారెలు చికెన్ కర్రీ అయితే కట్టెల పొయ్యి మీద చేద్దాం అనుకుంటున్నానండి. ఆ బ్లాగ్ అయితే చూస్తూ ఉండండి. ఇప్పుడైతే కట్టెల పొయ్యి మీద కుండ అయితే పెట్టానండి, ఆయిల్ వేసుకుంటున్నాను. నేను కట్టెల పొయ్యి మీద ఎందుకు ప్రిపేర్ చేస్తున్నాను అంటే చికెన్ టేస్ట్ అయితే బాగుంటుందండి కుండలో. అది కూడా నేనైతే ఆనియన్స్, పచ్చిమిర్చి, టమాటీ కట్ చేసి అయితే పెట్టుకున్నానండి. ఆయిల్ అయితే మరుగుతుంది కదా, మరుగుతున్న ఆయిల్లో ఆనియన్స్, పచ్చిమిర్చి యాడ్ చేస్తున్నానండి. ఆనియన్స్, పచ్చిమిర్చి యాడ్ చేసి అవి బాగా కలుపుకోవాలి. మీరందరూ దసరాకి ఏం ప్రిపేర్ చేసుకున్నారు అనేది నాకైతే కామెంట్ బాక్స్లో చెప్పండి. దసరా ఎలా సెలబ్రేట్ చేసుకున్నారు అనేది. ఇప్పుడైతే ఆనియన్స్ని కలుపుతూ ఉండాలండి. కొంచెం సాల్ట్ అయితే యాడ్ చేస్తున్నాను, ఎందుకంటే సాల్ట్ వేస్తే కొంచెం మగ్గుతాయి కదా ఆనియన్స్ అనేవి. అందుకోసం కొంచెం సాల్ట్ అయితే యాడ్ చేశాను నేను. దసరాకి మీరు అందరూ ఎక్కడికైనా వెళ్ళారా, లేదంటే ఎవరిళ్ళల్లో వాళ్ళు చేసుకున్నారా అనేది కామెంట్ బాక్స్లో అయితే చెప్పండి. ఇప్పుడు ఆనియన్స్ అయితే రెడ్గా వేగాలండి. రెడ్గా వేగాక అల్లం వెల్లుల్లి పేస్ట్ అయితే 3 టేబుల్ స్పూన్స్ యాడ్ చేస్తున్నానండి. అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా కలుపుకోవాలండి. పేస్ట్ వేసాక అల్లం వెల్లుల్లి పేస్ట్ అనేది రెడ్ కలర్లోకి వచ్చేంత వరకు బాగా కలుపుకోవాలి. ఇది కట్లిపోయి కాబట్టి కొంచెం ఎక్కువగా కలుపుకుంటూ ఉండాలండి. అలా వదిలేసామంటే అడుగు పట్టేస్తుంది, ఎందుకంటే ఇది ఫ్లేమ్ అనేది ఎక్కువగా వస్తుంది కాబట్టి. కుండ కూడా అడుగును పట్టేస్తూ ఉంటుంది, మట్టి కాబట్టి కొంచెం కలుపుతూ ఉండాలి. రెడ్ కలర్లోకి వచ్చేంత వరకు కలుపుతూ ఉండాలి. రెడ్ కలర్లోకి వస్తే ఏంటంటే చికెన్ చాలా బాగుంటుందండి, చికెన్ టేస్ట్ అనేది బాగుంటుంది. అందుకే కొంచెం రెడ్ కలర్లోకి వచ్చేంత వరకు వేపుకోవాలి. ఇలా కొంచెం రెడ్ కలర్లోకి వచ్చిన తర్వాత చికెన్ అయితే యాడ్ చేస్తున్నానండి. చికెన్ని మనం ముందుగానే క్లీన్ చేసి పెట్టుకోవాలి. ఆ చికెన్ని తీసుకొచ్చి ఇప్పుడైతే ఇందులో యాడ్ చేసుకోవాలి. చికెన్ యాడ్ చేసిన తర్వాత అడుగును పట్టకుండా కొంచెం కలుపుకుంటూ ఉండాలండి. చెప్పాను కదా, ఫ్లేమ్ తగ్గించడం కుదరదు కాబట్టి. అప్పటికే చూడండి కట్టెలు అయితే బయట కొంచెం లాగాను, కొంచెం ఫ్లేమ్ ఎక్కువగా వస్తుందని. కట్టెల పొయ్యి మీద చికెన్ అనేది చాలా టేస్ట్ ఉంటుందండి. అందులో కుండలో వండితే ఆ కుండ యొక్క ఫ్లేవర్ అనేది చాలా బాగుంటుంది ఆ చికెన్కి పట్టి. అందుకనే మేము ఎక్కువ శాతం చికెన్ ఏదైనా చేసుకోవాలి అనుకుంటే టైం ఉంటే కంపల్సరీ బయటే చేయడానికి, కర్రల పొయ్యి మీద వండడానికి ట్రై చేస్తామండి. ఇప్పుడు చికెన్ అయితే బాగా కలిపిన తర్వాత మూత పెట్టి ఉంచాను. తర్వాత కొంచెం మగ్గిన తర్వాత మూత అయితే తీసి చూస్తే ఇలా ఉందండి చికెను. ఇలా వచ్చిన తర్వాత ఇప్పుడైతే మనం టమాటీ కట్ చేసి పెట్టుకున్నాం కదా, టమాటీ అయితే యాడ్ చేయాలి. ఆ టమాటీ అంతా కొంచెం ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఆ చికెన్ని, టమాటీని బాగా మిక్స్ చేయాలండి. బాగా మిక్స్ చేసి ఒకసారి అయితే మళ్ళీ ప్లేట్ పెట్టి ఉంచుకోవాలి, కొంచెం టమాటీ మగ్గడం కోసం అనమాట. ఇప్పుడైతే మగ్గిందండి. చికెన్ అయితే మగ్గిన తర్వాత, చికెను ఆ టమాటీ మగ్గిన తర్వాత ఇలా అయితే ఉంటుందండి. ఈ టైప్లోకి వచ్చాక ఇప్పుడు మనం ఇందులోనైతే కారం ఇవన్నీ యాడ్ చేసుకోవాలి. కారం అయితే 3 టేబుల్ స్పూన్స్ వేసానండి. నేను చికెన్కి తగ్గట్టు మేము తినేట్టుగా వేసాను 3 టేబుల్ స్పూన్స్. మీ కొలత ప్రకారం మీరు ఎంత వేసుకోవాలనుకుంటున్నారో అంత వేసుకోవచ్చు. ఒక హాఫ్ స్పూన్ అయితే హల్దీ పౌడర్ యాడ్ చేశాను. తర్వాత ఒక 2 టేబుల్ స్పూన్స్ అయితే చికెన్ గరం మసాలా యాడ్ చేశానండి. చికెన్ మసాలా యాడ్ చేశాను. ఇప్పుడైతే మనం సాల్ట్ వేసుకోవాలి. సాల్ట్ అనేది మీ టేస్ట్కి తగినట్టు మీరు ఎంత కావాలనుకుంటున్నారో అంత వేసుకోవచ్చు, చికెన్కి తగినట్టు. సాల్ట్ అయితే యాడ్ చేశాను. ఇవన్నీ యాడ్ చేసి ఒకసారి అయితే బాగా కలుపుకోవాలండి. బాగా చికెన్ని ఇవన్నీ వేసాక కొంచెం బాగా మగ్గనివ్వాలండి, కలుపుకుంటూ ఉండాలి. బాగా మగ్గిన తర్వాత ఇందులోకైతే కొంచెం వాటర్ యాడ్ చేసుకోవాలండి. ఎందుకు అంటే ఇది ఇప్పుడు గారెల కోసం కాబట్టి కొంచెం వాటర్ అయితే యాడ్ చేస్తున్నాను, లేదంటే నేను అసలు వాటర్ యాడ్ చేయను చికెన్ వండితే. ఇందులోకి కొంచెం ఇగురు కావాలి కాబట్టి కొంచెం లైట్గా వాటర్ అయితే యాడ్ చేశాను. వాటర్ యాడ్ చేసి మూత అయితే పెట్టుకుందామండి. మూత పెట్టేసుకొని కొంచెం బాగా మగ్గనివ్వాలి. బాగా మగ్గిన తర్వాత కొత్తిమీర అయితే యాడ్ చేసేసి ఇప్పుడైతే ఇలా ఉందండి కర్రీ. కట్టెల పొయ్యి మీద కదా, మంచి స్మెల్ అయితే వచ్చేస్తుంది కుండ ఫ్లేవర్తో. చాలా బాగుంటుంది కర్రీ ఇలా అయితే. మీరే ఎవరైనా కుండలో ఎప్పుడు ట్రై చేయకపోతే కనుక కుండలో అయితే ట్రై చేయండి, చాలా టేస్ట్ ఉంటుంది. ఇంకొక 5 మినిట్స్ అయితే సరిపోతుందండి.
5 మినిట్స్ తర్వాత కర్రీ అయితే ఇలా ఉంది. దించేసాను. దించేసి కర్రీ అయితే పక్కన పెట్టాను ఇప్పుడు. ఇప్పుడైతే మనం గారెల కోసం మినపప్పు అయితే 4 అవర్స్ అవుతుందండి. నేను నానబెట్టి పక్కన పెట్టాను. 3½ అవర్స్ 4 అవర్స్ దగ్గర అవుతుంది. నానబెట్టి పక్కన పెట్టాను. అదైతే రుబ్బుతాను. ఈ లోపైతే మనం బయటైతే కళాయి మీదని ఆయిల్ అయితే పెట్టి వేడి చేసుకుంటూ ఉండాలి. ఇది కొంచెం ఆయిల్ మరగాలి కాబట్టి ఆయిల్ మరిగిన లోపు నేనైతే పప్పు అయితే రుబ్బుకొని వస్తానండి. ఇదేంటి పప్పు రుబ్బింది. ఇందులో అయితే ఇప్పుడు నేను కొంచెం సాల్ట్, కొంచెం తిన్ సోడా వేసి బాగా కలుపుతున్నాను. బాగా కలుపుకుంటున్నాను. బాగా కలిపి ఇప్పుడైతే గారెలు వేస్తానండి. నా గారెలు చూసి భయపడిపోకండి. ఎందుకంటే నాకు గారెలు వేయడం రాదండి. నేను బిర్యానీ, స్వీట్స్ మిగతా ఏవైనా చేసేస్తాను. బిర్యానీస్ ఏవైనా. కానీ గారెలు మాత్రం నాకు షేప్‌లో వేయడం రాదండి. నాకు అలవాట్లేదు. వేయడం అయితే రాదు. కానీ పిల్లలు అడుగుతున్నారని దసరా కదా అని చేశాను. మీరైతే కామెంట్ బాక్స్‌లో ఏంటి గారెలు ఇలా ఉన్నాయని మాత్రం పెట్టకండి. గారెలు అయితే మెత్తగా బాగానే ఉన్నాయి. కాకపోతే షేప్ అయితే కరెక్ట్‌గా రాలేదండి. మీరు దసరాకి ఏం ప్రిపేర్ చేసుకున్నారు? ఇంట్లో ఏమేమి వండుకున్నారు? ఎక్కడికి వెళ్ళారు అనేది నాకైతే కామెంట్ బాక్స్‌లో చెప్పండి. నేనైతే గారెలు వేశాక చికెను, గారెలు పిల్లలు తిన్నారండి. తర్వాత మేమైతే ఈవినింగ్ చేసి బయలుదేరి బయటికి పార్క్‌కి వెళ్ళామండి. 2-3 అవర్స్ స్పెండ్ చేసి పిల్లలు మేము ఇంటికైతే ఇంక వచ్చేసామండి. మా దసరా అయితే ఇలా సెలబ్రేట్ చేసుకున్నాం. మీరు దసరా ఎలా సెలబ్రేట్ చేసుకున్నారనేది నా కామెంట్ బాక్స్‌లో చెప్పండి. ఓకే అండి. వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే క్లిక్ చేసి ఉంచుకోండి. ఎందుకంటే నేను చేసే ప్రతి వీడియో మీ వరకు వస్తుంది. మన వీడియోకి అయితే లైక్ అయితే ఇవ్వండి. లైక్ చేస్తేనే కదా మరిన్ని వీడియోస్ చేయాలనే మోటివేషన్ అనేది నాకైతే ఉంటుంది. ఓకే అండి. నేనైతే డైలీ వ్లాగ్స్ పెట్టడానికి ట్రై చేస్తాను. నా ఛానల్ అయితే ఫాలో అవ్వండి. ఉంటానండి. బాయ్.